왜 이리 다 모였냐? 죄송해요 어머님. 야야 가만히 있어. 움직이지 말고. 아유 다친다. 아 어머님 제가 할게요. 아야야 아니야. 야 움직이지 말고 거기 저쪽으로 가 있어. 아이고 발맨다. 거기 가만히 좀 있어. 발매면 더 튕긴다 큰일 난다. 응? 야 불에 뭐 얹어놨냐? 어 어떡해. 어! 야, 불 끄는 걸 잊어버렸구나. 어, 죄송해요, 어머님. 아, 죽어. 야, 안 다쳤냐? 아, 네, 괜찮아요. 김치볶음밥 만들었구나. 네, 어머님 기분도 안 좋아 보이셔서 제가 맛있게 점심 해드리려고 그랬는데 분명히 불을 껐는데 왜 켜져 있죠? 응? 어머님. 형님네 진짜 이혼하셨어요? 응? 정말이요? 정말 이혼하셨어요? 아니다 그런 일 없을 거야. 야 너 올라가서 쉬어라. 내가 치울 테니까 올라가서 좀 쉬어. 아니에요 어머님. 아니 괜찮다. 너 올라가서 쉬어. 내가 점심 차릴 테니까 김치볶음밥 내가 더 맛있게 볶아줄게. 정말요? 어머님이 해주시는 김치볶음밥 짱 맛있어요. 어머니 고맙습니다. 일 안 나갔냐? 조금 이따 나가려고요. 오늘 오후 근무예요. 앉으세요, 언니. 그래, 앉자. 너 결국 이 정도밖에 안 되는 아이였냐? 너한테 섭섭하구나. 이렇게 섭섭할 수가 없어. 나는 네가 날 이렇게 실망시킬 줄은 정말 몰랐다. 그래도 나는 널 믿었어. 네가 뭘 하든 나는 무조건 네가 옳다고 믿었고 현명하게 잘 해결낼 줄 알았다. 그런데 어떻게 하다 일을 이렇게 만들었냐? 죄송합니다. 아니야. 그 말 이제 더는 듣고 싶지 않아. 나는 이제 이번 일 어떻게든 되돌려 놓고 말 거야. 내가 어디서 들었는데 이혼 서류 내고 한 달 동안은 이혼한 게 아니라더라. 아직 니들 이혼 판결 난 게 아니야. 그렇지? 이혼은 됐다. 없었던 일로 하자. 어머니. 네가 무슨 마음으로 그랬는지 내가 다 알아. 더 이상 자존심 다치고 싶지 않았고 더 이상 비참해지기 싫었을 거야. 그거 다 짐작한다. 그러니까 민망해할 것도 없고 잘못했다 생각도 말고 그냥 이런 일을 없었던 걸로 하자. 사람이 살다 보면 홧김에 실수도 하고 잘못도 저지르고 그러는 거지 뭐. 이런 일을 계기로 너희 둘 다 반성해라. 그리고 도로 합쳐. 나도 이젠 더 이상 네 사정 봐줄 생각 없다. 집으로 들어오너라. 정임아. 죄송합니다 어머니. 저 자신이 없습니다. 뭐가 자신이 없어? 어머니 저는 실패했어요. 앞으로 잘해낼 자신이 없습니다. 못난 소리 한다. 그냥 저 내버려 두세요. 그냥 저 이대로 벌 받겠습니다. 정임아. 어머니
어머니랑 한 약속도 결국 못 지켰어요. 저 자신이랑 한 약속도 못 지켰어요. 아무것도 못 잃었고 아무것도 못 해냈어요. 그게 그렇게 중요한 거냐? 내가 너한테 그렇게 하잘 것 없는 사람이었냐? 내 생각도 안 날 만큼 그게 그렇게 중요한 거야? 섭섭하구나. 참 섭섭해. 너 이렇게 모진 줄 미처 몰랐구나. 네가 뭐라고 하든 나는 절대 인정 못한다. 나는 니들 이혼 인정 못해. 넌 앞으로도 영원히 우리 식구야. 니들 못 갈라쓴다. 그런 줄 알아라. 어떡하다. 어떡하다. 이를 이 지경까지 만들었냐. 어떡하다. 아이고 이 못난 것을, 아이고 이 못난 것을. 어떡하다 이를 이 지경까지 만들었. 차 있었어요? 퇴근 중인가 봐? 네. 내가 무서운가 보네. 볼 때마다 얼굴 표정이 떨떠름해. 아니에요. 엄마가 연호 씨 만난 다음부터는 연호 씨 얘기밖에 안 해요. 지금 좀 보자시는데 시간 되죠? 타요. 아니. 들어가요. 아, 네. 할아버지 때부터 사시던 집이라서 집 많이 낡았어요. 부모님 들어오시면 손 보는 정도라서 분위기 영 썰렁하죠. 아니요, 너무 좋은데요. 솔직하지 못한가 봐. 이 분위기가 뭐가 좋아? 네? 응? 어? 아니요. 농담. 엄마! 김현호 선생님 오셨어요. 들어와요. 어서 와요. 오느라고 고생 많았죠? 많이 안 좋으세요? 그래. 아까 최원자님 오셨다 가셨는데 좀 비관적으로 말씀하시더라. 뭘 하시는데요? 뭐라긴 나도 다 아는 건데 뭐. 이렇게 사느니 차라리 죽는 게 낫다 그랬더니 당장 입원하라 그러시더라. 싸우다가 간신히 돌려보냈어. 아. 너무 겁먹지 말아요. 내가 조금 아파요. 그래서 그러는 거니까 너무 놀라지 말아요. 그럼 말씀들 나누세요. 좀 이리 좀 앉아봐요. 여기까지 오라고 해서